చెరిపావు, అమ్మ కలలకు ప్రాణం పోసావు. ఎవరంటే చూపరమ్మ పుట్టెను బంగారు బొమ్మ. చెరగని కీర్తి ప్రతిష్టవు, తరగని సిరి సంపదవు. ప్రియమైన అమ్మవు ఎవరంటే చూపరమ్మ ఎదిగెను సింగార బొమ్మ. పెరిగిన ప్రాయాల వేళ ఎదురు దెబ్బలు చూసిన, భారమైన బంధాలు వేలు ఎత్తి చూపిన, సమాజమిల్ల ఏకమై నిన్ను తక్కువ చేసిన, ఆగలేదు ప్రయాణం అలసిపోదు ప్రయత్నం. నువ్వు చూడని కష్టం లేదు, భరించలేని బాధ లేదు. ప్రశ్నలెన్ని ఎదురైనా వెన్ను చూపిన రోజు లేదు. ప్రేమ ఎంత పంచినా నీకు ఎందుకు విలువ లేదు? జవాబు లేని ప్రశ్నకు తోచని దిగులెందుకమ్మా? మా తెలుగు తల్లి అని గొంతు ఎత్తి పాడిన, ధర్మదేవత అని నీ కళ్ళలకు గంతలు కట్టిన, అను దినమో ఎదిగావు, సాహసాలు చేశావు, దేశాలను పాలించావు, గగనాలను తాకావు. చెడుని చీల్చి చెండాడి మహాకాళిపై కాపాడి రాష్ట్రాలను ఏలావు, ఉద్యమాలను నడిపావు, దేశాలను పాలించావు, గగనాలను తాకావు. చెడుని చీల్చి చెండాడి మహాకాళిపై కాపాడి రాష్ట్రాలను ఏలావు, ఉద్యమాలను నడిపావు. అంతు చిక్కని ప్రశ్నల్లా ఎలా ఎన్ని చేశావు? సమాధానం ఏముంది? ఒక్క స్త్రీకే ఆ శక్తి ఉంది. సమాధానం ఏముంది? ఒక్క స్త్రీకే ఆ శక్తి ఉంది. ఆమె లేని లోకంలో ప్రాణానికి తావు లేదు. ఆమె చల్లగుంటే చాలు, విశ్వానికి హద్దు లేదు. ఇదిగిదిగో చూడరమ్మా, ఆమె కథలు చాటరమ్మ, అలుపెరగని పయనంలో నీకు సాటి లేరమ్మా. ధన్యవాదాలు. పెద్దలందరికీ నా హృదయపూర్వక నమస్కారాలు. నేను ఏదైనా ప్రోగ్రామ్స్కి వెళ్ళాలంటే నాకు కనిపించదు కదా, వీళ్ళు నన్ను ఎలా స్వీకరిస్తారో అని కొంచెం భయం ఉంటుంది. కానీ నాకు వచ్చిన వెంటనే నన్ను మంచిగా ఆప్యాయతతో పలకరించిన మేడం వాళ్ళకి, నాకు సహాయం చేసిన మేడం వాళ్ళందరికీ కూడా నా హృదయపూర్వక ధన్యవాదాలు. నా కవిత శీర్షిక నిర్జీవమైన ప్రేమ. నిర్జీవమైన ప్రేమ. ప్రేమంటే ఏమిటో తెలియకుండానే ప్రేమించాను. మనిషి విలువ తెలియకుండానే మనసిచ్చాను. మనిషి విలువ తెలియకుండానే మనసిచ్చాను. పాటల పార్కుల ప్రేమలో పరవశిస్తూ పరితపించాను. పాటల పార్కుల ప్రేమలో పరవశిస్తూ పరవశించాను. మాటల మాయల ముచ్చట్లలో మలినమై, మాటల మాయల ముచ్చట్లలో మలినమై, తల్లిని విడిచి ఇంటిని విడిచి పక్షిలా ఎగిరిపోయాను. తల్లిని విడిచి ఇంటిని విడిచి పక్షిలా ఎగిరిపోయాను. నిజమైన ప్రేమ తనువును కాంక్షించదని ఎరుగక, నిజమైన ప్రేమ తనువును కాంక్షించదని ఎరుగక, శారీరక ఈచ్ఛలలో మలినమై, శారీరక ఈచ్ఛలలో మలినమై సముద్రపు అలలు ఎగిసినట్లు మిడిసిపడ్డాను. సముద్రపు అలలు ఎగిసినట్లు మిడిసిపడ్డాను. కళ్ళు మనసు వెళ్ళిన చోటుకి మనిషి వెళ్ళకూడదని గ్రహించక, కళ్ళు మనసు వెళ్ళిన చోటుకి మనిషి వెళ్ళకూడదని గ్రహించక, అంధకారం ఆవరించి నేత్రాశతో అంధుడనై, అంధకారం ఆవరించి నేత్రాశతో అంధుడనై బయటికి రాలేనంత విశ్వలయంలో కూరుకుపోయాను. బయటికి రాలేనంత విశ్వలయంలో కూరుకుపోయాను. వాంఛలు తీర్చుకునే ప్రేమ తీరాన్ని దాటిపోతే ఒంటరినై, వాంఛలు తీర్చుకునే ప్రేమ తీరాన్ని దాటిపోతే ఒంటరినై, ఆదరించి ఆశ్రయం ఇచ్చే వారే లేక, అన్నీ ఉన్నా అందరూ ఉన్నా అనాకారిగా, అన్నీ ఉన్నా అందరూ ఉన్నా అనాకారిగా, నా మనసుకే సాక్ష్యం ఇవ్వలేని ప్రశ్నాపత్రంలా, నా మనసుకే సాక్ష్యం ఇవ్వలేని ప్రశ్నాపత్రంలా భావితరాలను మేల్కొల్పే చిహ్నంలా మిగులుతాను. భావితరాలను మేల్కొల్పే చిహ్నంలా మిగులుతాను. నాకు ఈ అవకాశం ఇచ్చిన పెద్దలందరికీ, అమ్మ చిన్నప్పటి నుంచి నాలో పాదుగొల్పిన ఆ జీవన విలువలు, ఆ సాహితీ సాంస్కృతిక కళా
పరమైన అంశాలు ఏవైతే ఉన్నాయో వాటి వల్ల మాత్రమే ఇక్కడ నేను నిలబడ్డాను, మీ ముందున్నాను. అందుకే ఇప్పుడు మీ అందరి ముందర ఈ కవితని చెప్పడం అంటే మా అమ్మకి నివాళి అర్పించినట్టు, మా అమ్మ లాంటి అమ్మలందరికీ కూడా నీరాజనం అర్పించినట్టే భావిస్తూ, ఒకానొక ఆకాశానికి, కవిత శీర్షిక పేరు ఏంటంటే ఒకానొక ఆకాశానికి. నాకు మా అమ్మ అంటే ఆకాశమే. ఇన్నాళ్ళు నువ్వు భూమి లాంటి దానివే అనుకున్నా, కానీ ఆకాశానివి కూడా అని తెలుసుకున్నా. చిన్నప్పుడు నువ్వు బొమ్మలను గురుగులను సందుగ పెట్టెలో దాచుకున్నట్టు నన్ను కూడా నీ దేహం పెట్టెలో ఎంతో అపురూపంగా దాచుకున్నావు కదా. రోజు రోజుకు నీ దేహంలో నేను ఎదిగిపోతూ నువ్వు తినే ప్రతి ఆహారపు ముద్దని నేనే తినేశాను. నీ నోటిలోని ముద్దని మాయం చేశాను. అయినా లోపలి నా ఆకలిని నీ ఆకలిగా ఈ లోకానికి భ్రమింపజేశావు. లోపలి నా తన్నుకులాటని నీ పెనుగులాటగా లుంగలు చుట్టుకుపోయావు. గర్భాంతరిక్షంలో నేను జీరో గ్రావిటీని అయి సంచరిస్తుంటే పళ్ళ మధ్య నొప్పిని బిగించి పెదాలతో నిండుగా నవ్వావు. నాకు ఈ లోకం నుంచి ఆహ్వానం అందిన క్షణాన నన్ను స్వాగతించడానికి నిన్ను నువ్వు రెండుగా చీల్చుకున్నావు. నిన్ను విధ్వంసం చేసుకుని నన్ను ఈ విశ్వంలో సృష్టించావు. నీ తరతరాల జ్ఞానాన్నంతా పేగు కార్డుతో నాలోకి డౌన్లోడ్ చేసి నా కేరింతల బోసినవ్వుల ఉత్తుత్తి ఏడుపుల పొర్లాటల పారాటల తప్పుడడుగుల తప్పుడు మాటల అక్షరాభ్యాసాల జీవితాధ్యయనాలలో నా చుట్టూ 360 చేతులతో అష్టదిక్కుల దృక్కులతో నన్ను కాపాడుకున్నావు. చందమామని చూపించి నాలో భావుకతని పెంచింది. బూచాడని చెప్పి నాలో చైతన్యాన్ని రగిల్చింది. అనగనగనగనగా కథలతో నన్ను విజేతగా నిలిపింది. నా కోసం అన్నీ త్యాగం చేసి నా నవ్వులలోనే నీ సంతోషాన్ని వెతుక్కుని నా సాఫల్యంలోనే నీ జీవిత పరమార్థాన్ని అన్వేషించి ఏమీ లేని నన్ను అన్నీ ఉన్నవాడిగా అనుగ్రహించింది నువ్వే కదా. అక్షరాల అడవిలో కాటు కలిసినప్పుడు, అనుభవ రాహిత్యపు ఎడారులో తడబడినప్పుడు, ఆశల క్రాస్ రోడ్స్లో ఉక్కిరి బిక్కిరి అయినప్పుడు, దిక్సూచివి, ఒయాసిస్వి, సిగ్నలింగ్ లైట్వి నువ్వే కదా. నా ఇష్టాలనే నీ ఇష్టాలుగా మార్చుకొని, నా కలలనే నీ కలలుగా స్వప్నించి, నా అడుగు జాడల్లో నీ ఆకాంక్షల ముగ్గులని మురిపెంగా చూసుకున్నది నువ్వే కదా. అమ్మా, భూదేవి ఎత్తిన మానవ జన్మం నువ్వు, దేవుడు వేసిన వంతెన నువ్వు, నా ఆజన్మాంత సహచరి నువ్వు, నా ఆకాశం నువ్వు, నా అమ్మవు నువ్వు.